안녕하십니까. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 수술을 받았는데 그 이후에도 코골이가 계속되거나 재발했을 경우에 이를 어떻게 해야 되는지 질문해 주셨습니다. 우선 코골이 그리고 이와 흔하게 동반될 수 있는 수면 무호흡이라는 질환은 우리가 숨을 쉬는 통로인 기도가 수면 상태에서는 정상적인 상태보다 많이 좁아졌을 때 코골이라는 소음이 발생하고 이것이 아예 좁아진 정도가 아니라 막혔을 때 무호흡이라는 것이 발생하게 됩니다. 여기에 관여하는 기도의 조직들에는 여러 가지 조직들이 있는데요. 예컨대 편도라든지 혀의 크기라든지 목젖 그 위쪽을 이제 연구개 이런 여러 가지 기도를 이루고 있는 조직들이 관여합니다. 코골이 수술 이후에도 코골이가 지속이 된다는 것은 수술적으로 제거해준 조직들 이외에도 다른 많은 조직들이 관여하여 여전히 수면 중의 기도가 좁다는 것을 생각해 볼 수 있습니다. 그리고 심한 코골이 혹은 지속되는 코골이만큼 수면 무호흡이 동반될 가능성도 아주 높다라고 볼 수 있겠습니다. 따라서 이렇게 코골이 수술 이후에도 코골이가 지속되는 경우는 반드시 수면 무호흡에 대한 정확한 진단 검사를 받으시고 여기에 대해서 진단이 되는 경우 양압기 치료라는 것을 통해서 코골이 그리고 수면 무호흡을 가장 확실하게 조절할 수 있습니다. 도움이 되셨기를 바랍니다. 감사합니다.